బాలకపేట నియోజకవర్గంలోని సైదాబాద్ మండలంలోని పెళ్లి గుడిసెల్లో ఉన్న డబుల్ బెడ్రూమ్లను మంత్రి పొన్నం ప్రభాకర్ పరిశీలించారు. ఇప్పటికే డబుల్ బెడ్రూమ్లలో నివాసం ఉంటున్న వారితో మాట్లాడి వారికి అందుతున్న సౌకర్యాలపై ఆరా తీశారు. అనంతరం చెంచలగూడ ప్రభుత్వ డిగ్రీ కాలేజీ నూతన భవనాన్ని పరిశీలించారు. భవనం పూర్తయినప్పటికీ ఇంకా వసతి సౌకర్యాలు కల్పించలేదని ఎమ్మెల్యే బాలల మంత్రికి దృష్టికి తీసుకెళ్లారు. కాలేజీ సమస్యలు పరిష్కారం చేస్తామని ఈ సందర్భంగా మంత్రి పొన్నం ప్రభాకర్ హామీ ఇచ్చారు. चलो हेलो अंत मुंदु पोते थोड़ा इधर आ जाओ मनोड़ा मीटिंग में मीटिंग